สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของลุงส่งเด้อค่ะ เอฟซีของลุงส่งเป็นจั่งใดน้อ ไผได้ก็ดีใจนำ มีไผได้ไผหมานนำเพิ่นบ่ค่ะ ของลุงส่งเพิ่นเข้าไปเนาะค่ะ 09 05 09 สามตัวบนลาวพัฒนา ของลุงส่งเข้า 90 ค่ะ บนเข้า 5 5 บน 5 ล่างเนาะ บนล่างเข้า 5 5 ทั้งบนทั้งล่างเนาะค่ะพี่น้อง อ้าว ไผโชคดีก็ดีใจนำค่ะ ของลุงส่ง ของลุงส่งเพิ่นเข้าไป 90 เนาะค่ะ สายวิ่งสายรูด วิ่งรูดของเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ ลุงส่ง เอฟซีว่าจั่งใด เตรียมตามต่อกับลุงส่งเนาะค่ะ วันที่ 11 เนาะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ลุงส่ง กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ อ้าว เอฟซีพิจารณาใหม่เด้อค่ะ ของลุงส่งมาแล้ว ของเพิ่นเข้า 90 เนาะ เข้าโตกลับ ตัวเน้นตัวเจาะเพิ่นพร้อมเด้อค่ะ ตัวเน้นตัวเจาะด้วยเด้อ ของลุงส่ง กราบขอบบุญขอบคุณลุงส่งหลายๆ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะค่ะ เอามาไปต่อค่ะ ไปต่อ พิจารณาใหม่ไปใหม่ วันที่ 11 เนาะค่ะ 11 กุมภาเป็นวันพุธค่ะ ไผจะต่อกับลุงส่ง วิ่งบน วิ่งบนล่าง วิ่งรูดบนล่างค่ะ วิ่งรูดบนล่าง 0 กับ 9 สองตัวหกหางค่ะ ของลุงส่ง 91 10 43 89 59 80 ค่ะ สามตัวค่ะ สามหาง 519 559 510 ค่ะ วิ่งบนล่างเพิ่นเด่นท่อกันเด้อค่ะ ของลุงส่ง 0 กับ 9 วงกลมให้ท่อกันค่ะ วงกลมให้ทั้งสองตัว สองตัวหกหางเพิ่นเน้นให้สี่หางค่ะ 91 กับ 10 89 59 ค่ะ สี่หางค่ะ เพิ่นเน้น วงกลมให้สี่หาง สองตัวสี่หางค่ะ ลุงส่งเน้นให้ สามตัวนี่เน้นหมดเด้อค่ะ วงกลม เพิ่นขีดเส้นใต้มา เจ๊ตาเอาใส่ให้เลยค่ะ วงกลมให้เพิ่นเลย เป็นตัวเน้นตัวเจาะเลย 519 559 510 ค่ะ แนวทางของลุงส่งค่ะ ลาวพัฒนาวันที่ 11 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ เอฟซีลุงส่งแคปหน้าจอค่ะ ไผจะไปต่อนำเพิ่น เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ของลุงส่งเดินแล้วเด้อ เอฟซีของเพิ่นเข้ามาแล้วเด้อค่ะ เอาแคปหน้าจอไปไว้พิจารณา มาไปต่อค่ะ ไปต่อเป็นของใคร เลขลับน้ำโสม เลขลับน้ำโสม กราบขอโทษขออภัยของเพิ่นหลุดไปเด้อค่ะ วันที่ 9 เนาะค่ะ วันที่ 9 ลาวพัฒนาออก 509 สามตัวบน 55 สองตัวล่างค่ะ วิ่งรูดหลุดสองตัว หลุดไปสามตัวไม่มาเนาะค่ะ เบิ่งแนวทางลับน้ำโสม ให้เบิ่งสองงวด เข้างวดหนึ่ง งวดหนึ่งหลุดเนาะ สอง วันที่ 6 ค่ะ เพิ่นเข้าไปอยู่ 447 เนาะ ให้เบิ่งสองงวดค่ะ ประวัติของเลขลับน้ำโสม เอฟซีเลขลับน้ำโสม ไผจะไปต่อกับเพิ่น วันที่ 11 เนาะค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ให้มาวางแนวทางด้วยดีเสมอมาเนาะ กราบขอบบุญขอบคุณหลายๆ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นชอบแนวทางเดียวกัน ถ้าชอบคลิปนี้ค่ะพี่น้อง ถ้าไม่เห็นคลิปนี้ทางช่องของเจตาพารวยเนาะค่ะ ยังบ่ทันกดติดตามก็กดติดตามไว้ค่ะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆของเจตา เวลาเจตาลงไป ลงปุ๊บ เห็นปั๊บเนาะค่ะ ถ้าชอบ ถ้าบ่ชอบก็ผ่านไปเนาะค่ะ เอาที่เฮามักเฮาชอบ FC ใหม่เนาะค่ะ เอามาต่อกันเลขลับนำโสมค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 4 กับ 6 ค่ะ 4 กับ 6 สองตัวสี่หาง 46 47 63 62 ค่ะ เบิ้ล 44 กับ 66 สามตัวค่ะ 463 647 447 ค่ะ วิ่งรูดของเพิ่นรอง 4 วงกลมให้ตัวเดียวเด้อค่ะ วงกลมให้ 6 เด่น 6 ตัวเดียวค่ะ เด่น 6 ตัวเดียว สองตัวเน้นสองหาง 47 กับ 63 ค่ะ สามตัวเน้นหางเดียวค่ะ วงกลมให้ 647 ค่ะ เลขลับน้ำโสม สองงวดหลุดไปงวดหนึ่ง เข้างวดหนึ่งเนาะพี่น้อง ประวัติเพิ่น เลขลับน้ำโสม ไผจะตามต่อวันที่ 11 ก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ลุ้นกันใหม่ ลุ้นกันใหม่กับเลขลับน้ำโสมค่ะ แคปหน้าจอเราไปต่อค่ะ ไปต่อ เลขลับวงในค่ะ ลับวงใน กราบขอโทษขออภัย FC เด้อค่ะ ขอโทษขออภัยหลายๆ แทนลับวงใน แนวทางของเพิ่นวันที่ 9 หลุดไปเนาะค่ะ วิ่งรูดก็บ่เดินเนาะ สองตัวไม่มา วิ่งรูดไม่เดิน กราบขอโทษขออภัยแทนเพิ่น สองงวดติดค่ะ ลับวงใน เพิ่นหลุดไปเนาะ หลุดไป หลุดแล้วหลุดเลย ไปต่อเด้อ เลขลับวงใน พา FC ข้ามโขงไปเที่ยวลาวเด้อ สองงวดติดเนาะ หลุดแล้วหลุดเลยค่ะ บ่เป็นหยัง ให้กำลังแรงใจกันคือเก่า ให้กำลังใจซึ่งกันและกันเหมือนเดิมเนาะค่ะ ให้กำลังใจคือเก่า บ่ว่าจะเข้าจะหลุดเนาะพี่น้อง FC ผู้ใจดี มาไปต่อค่ะ เลขลับวงใน วิ่งรูดเพิ่นได้ 7 กับ 0 ค่ะ สองตัวสี่หาง 70 71 03 04 ค่ะ เบิ้ล 77 กับ 00 ค่ะ สามตัวสามหาง 704 703 071 ค่ะ วิ่งรูด 7 กับ 0 ค่ะ วิ่งรูด 7 กับ 0 วงกลมให้เด่นทอกันเนาะค่ะ เด่นเท่ากัน 7 กับ 0 จับตามองค่ะ สายวิ่งสายรูด สองตัวค่ะ 71 กับ 04 สามตัวเน้นหางเดียว 071 ค่ะ ชอบกะจัดค่ะ ขัดกะผ่านไป เลขลับวงในเนาะค่ะ เป็นวันที่ 11 เป็นวันพุธค่ะ พุธ 2 ทุ่มครึ่ง ลาวพัฒนาออก ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขลับวงในที่ให้แนวทางมาวางทางช่องของเจตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC ค่ะ FC ที่เข้ามารับชมรับฟังให้กำลังใจเจตามาตลอดเนาะพี่น้อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เพิ่นเข้ามากดหัวใจให้ เข้ามาให้กำลังแรงใจ กดหัวใจ กดไลค์ กดแชร์เนาะค่ะ คอมเมนต์เข้ามา กราบขอบพระคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 11 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ